Watwini twi kotor bai twi lomwi twio kochogwi thangbaikha Bishalgarh Naraura amchaini joto hukba khaijaknai harok. Obo hukba khainairokni bokhorogo nokha bai kwlaima bai baksa. Haste hukba naikhungno o derajak nukhungni borokrok nasigwi tongkha, tamo khlainai, bahai khe chubachu mannai. Koktwma saimankha, tang salni phungni simino watwi wano wao, wano wao, tai Bijoy twimani twi habwinai Naraura amchaini joto khetono twi lomwi thango. Kwrak salni hor kuthuk jora achomsano o twi torwi kochogwi thangphuruno kochogwi thangbaio hukba khainairokni ha. Kwrak salni phungo hukba jagao thangwi nugwi joto hukba khlainairokno o twi kotor bai dera baikha kwbangma hukba khainaini nukhung. Hukba naikhungni thanio dera chubarok mannani bagwi salaikha borok koktwma thumnairokni bwskango. Tumungno hasteo hukba naikhung o derajak nukhungrokni ganao bachaya khe tai sabo bachanai tai chanani mungsabo lam tonglakha hwnwi borok uanajakmani kok sai khwnarwkha. জমি জলের তলায়, ফ্লাড হয়েছিল, জলের জমির উপরে অনেক জল হয়ে গেছে, জমি শেষ। এই ব্যাপার নিয়ে কি কিছু কইছেন নি, কেউর কাছে গেছেন? কইছি না তো কারোর কাছে, এইমাত্র জল আইছে, জলের দর সব শেষ হয়ে গেছে। এখন যদি সরকারি সাহায্য পাই, কিছু সুযোগ সুবিধা পাই, তো উপকার হইবে আর কি। তো এই কি কইছে? এখন কি কইছে, এখন তো কারো তো আইছে না, আমরা তো দেখতে আইছে না, দেখতে আইলে না আমরা জমি দেখাইতাম। তো এই, কি জানি কয়, আপনারা কোনো এই ব্যাপারে কোনো প্রশাসনের কাছে বা কোনো কেউ কাছে গেছেন? প্রশাসনের তো আগে আইছে না তো কারো, এখন তো আমরা জলের লেগেও বাড়িতে পারতাছি না, চতুর্দিকে জল হয়ে রইছে। ওর মনে করেন প্রশাসন যদি আগে আইতো না আমরা জমি দেখাই দিতাম। তো আপনার ক্ষুদ্র ক্ষয়ক্ষতি হয়েছে? আমার জমি হচ্ছে একখানি 14 ঘন্টা জমি, আমার একখানি 14 ঘন্টা জমি একদম জলের তলে। তো এই, আইসেনি, আপনাদের এমএলএ আইসেনি? না, আইসে না, আইসে না, না, আইসে না, তাহলে জলের লেগে আইতেও পারতাছে না মনে হচ্ছে গিয়া। তো এই কোন সময় ফ্লাডটা হয়েছে? এটা মনে করেন রাত্রে 2টার পরের থেকে জলে ঠেলা দিছে। 2টার পরের থেকে? হ্যাঁ। নদীর কোনো পাড়টা ভাঙছে টাঙছে নি? নদীর পাড়ের কথা তো হলো কইতাম পারতাম না, বাড়ি করতে পারতাম পারতাছি না জলের লেগে। রাত পরে জল বাড়তাছে শুধু, শুধু জল আইতাছে, জল বাড়তাছে। আপনার নাম? আমার নাম মতি মিয়া। বাড়ি? বাড়ি ওই উত্তর নারাওরা। লাইন দেবে না। আপনারা জলের তলে যে মানে আলিগুলো লাগিয়েছেন, বৃষ্টির প্রবলে যে আলিগুলো নষ্ট হয়েছে, সেই হিসেবে আমাদের কাছে কি বার্তা দেবেন? বার্তা বলতে সব তো ফ্লাডে তো আমরা সব মাইর গেছে, হ্যাঁ, আর তো এটা ভাইলো, এটা টিকতো না। পুকুর টুকুর সব মাছ সব বাইরে গেছে গা। হ্যাঁ, ডুবাই গেছে। এই অবস্থা আমরা আছি, ভালো অবস্থা, আমরা খুব বেহাল অবস্থা আছি গৃহস্থরা। তো আপনারা এই ব্যাপার নিয়ে কোনো প্রশাসনের কাছে কোনো জানিয়েছেন? হ্যাঁ, আমরা কিন্তু প্রশাসনের থেকে কিছু সাহায্য সংস্থা, হ্যাঁ, পাইতে চাই, তারা কতটুকু হলে আমরা সাহায্য করে। এই ব্যাপার নিয়ে কি, মানে, কি কইছে? কোনো প্রশাসন কোনো কিছু আইছে না? কোনো না, প্রশাসন কেউই আইছে না। কোনো তো কেউই বার্তা লই আইছে না, কেউই কোনো ইয়ে করছে না। আপনার নাম? আমার নাম বিশ্বজিৎ দাস।